안녕하세요. 이번에는 벽난로 르노에 불을 한번 피워보도록 하겠습니다. 우선 처음 불을 피우시기 전에 이제 간단하게 예열을 좀 해주셔야 되는데요. 화실 문을 여시고 이 화실 상단 부분에 그 3분 정도 가스토치를 이용해서 예열을 좀 해주셔야 됩니다. 이 예열 과정이 되지 않으시면 최초에 불을 피우셨을 때 실내로 연기가 들어오는 걸 방지하기 위함이기 때문에 꼭 예열을 3분 가량 정도는 해주셔야 됩니다. 예, 이렇게 이제 예열이 이제 끝났는데요. 불을 한번 붙여보도록 하겠습니다. 먼저 준비해 놓으실 거는 이제 불쏘시개, 그리고 쪼갯목, 신문지 이렇게 준비해 주시면 되시고요. 이제 불 한번 본격적으로 피워보도록 하겠습니다. 이제 하단에는 이제 불쏘시개를 이렇게 깔아 주시고요. 중간에 이제 신문지, 그리고 나서 쪼갯목을 위에 올려주시고, 그리고 나서 불을 가스토치로 신문지에다가만 붙여주시고요.